বুঝলাম না রে ভাই, ই কি জাতর বিয়া খাইলাম? সারা পেট উঠা উলাইলে, আর গাড়ি আর নি, ইমার্জেন্সি ভাবে বাড়িত যাইগি, তো হনো গিয়া হাগিমু। ও দেখি আর প্রাইভেট কার এখান, আর ওখানে যাইমু গিয়া। প্রাইভেট লেটেস্ট নি কান, ও লেটেস্ট। ওই নে রে বা, ওই আমারে নে রে বা। ও বেটা, আমার ইমার্জেন্সি রে বা, নে রে বা আমারে। ই বুড়া বেটা গুতার কিতা অইছে, কই যাইতো নি জিকাইলাই। ও বা, কই যাইতায় নি তুমি? ড্রাইভার গুতা বড় বালা। আমি যাইতাম রে বা, আমি খুব বিপদে, আমার ও সামনে খানে নিয়া দিয়া রে বা। আচ্ছা, উঠি যাও রে বাবা। ওই, ওই, উঠরাম রে বাবা, উঠরাম। ই বেটায় দেখি দরজা তুকাইয়া পার না নি, লাঠি দি দেখি গ্লাস ভাঙ্গিলিবো। ও বা, ও বা, তুমি ইবায় কই উঠো বা? দরজা তো ওবায় বা, ওবায় উঠাইয়া। বয়স্ক মানুষ রে বা, ঘর থাকি কিতার লাগি বারইলায় রে বা? ওবায় উঠো, লাই লাই উঠিও গাড়ি। ধরিয়া আমারে উঠা রে বা। ও মাই, ও মাই গো। ইন্না ইল্লাই, হারতলায় নু বা ফরিয়া, আস্তে আস্তে উঠো। ইয়া আল্লাহ, ই ফোমো দেখিয়া বুঝে। আল্লাহ তুমারে নেকি করুক রে বা। যাও একটু সকাল আমারে লইয়া, আমার খুব ইমার্জেন্সি বেমার। বেমারর কথা কিতা কইতাম, ই যে গাড়ি রে বাবা, ইতা কি জাত গাড়ি, খালা গেলাস উলে। পেটো গুড়গুড়ি করে, যদি ফাত মারি তে লামাইয়া দিলাইবো। ও বা চাচা, ও সিট বেল্ট আছে, সিট বেল্ট লাগাইয়া ধরিয়া বইও। কইয়া দেওয়া লাগতো না, আমি খুব পুরান মানুষ, আমি ধরিয়া বইমু। ভাতিজা, তুমি যাও। ও মাই গো, ই কিতা বা? লাঠি ওগু ওবায় ভিতরে হারাইয়া সুন্দর করি থইয়া সিট বেল্ট লাগাইয়া ধরিয়া বও। হারছিন বেটায় আমারে লাঠি দি জাতা মারি মারিয়া। ওই দেখো মিয়া বেল্ট, বেল্ট চা সুন্দর করি লাগাইয়া বও। বেটায় দেখি বেল্ট গলাবায় হারাই দিল। আচ্ছা, যেছাবায় হারাইয়া বই যাও। বইছো নি বা? ওরে বাবা, বইছি। এখন আমি গাড়ি টান দিমু, তুমি ডরাইও না, কিচ্ছু ফরার অইলে ফরিলাও। ই কিতা কয়, বুঝলাম না। ই তো গাড়ি কেন চলের করি বুঝা যার না। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, আল্লাহ। ইয়া আল্লাহ, ই কি জাত গাড়িত উঠলাম রে বাবা। ইয়া আল্লাহ, আল্লাহ, ও ড্রাইভার, ও ড্রাইভার, ও ড্রাইভার, ও ড্রাইভার, গাড়ি, গাড়ি, গাড়ি। ইয়া আল্লাহ রে বাবা। ই সিক দিয়া দেখি ফাদ একটা মারি দিতাম। ইস। ও বা চাচা, তুমার মনে অয় ফট্টি ছুটি গেছে রে বা, ফট্টি গু ডিফা দেও। ও বা মুরব্বি চাচা। কিতা অইছে ভাতিজা? তুমি রে বা আমার গাড়িত উঠার বাদ থাকিয়া খালি দেখি ফুরা ফুরা গন্ধ করে, বুঝলাম না বিষয়। তুমার অত ওজন, তুমি কিতা ফাত্তর খাও নি বা? বুঝলাম না, ড্রাইভার গিয়ে খুচাই খুচাই মাতের। আমি তো বিয়া খাইছি, গান্দা তরকারি আমারে খাওয়াইলিছইন। ও বা, আমি ফাত্তর উত্তর খাইছি না রে বা, আমি খুব একটা অসুবিধার মাঝে আছি। আমারে একটু তা সকাল আমার বাড়িখানো পৌঁছাইয়া দেও রে বা। আমি গাড়ি চালাইতাম কিলা, সারা গাড়ি গন্ধ ভরি গে। তুমারে গাড়িত লইয়া রে বা আমি এক মুসিবতর মাঝে আছি। আমার গাড়ি আরো সার্ভিসিং করানি লাগবো 1000 টেকা দিয়া। ই কিতা কস ভাতিজা? কিতা আবর্জনা খাইছো মিয়া, দেখিয়া খাইতায় না নি? দূর হ, আর গাড়ি চালানি জান না, আমার উপকারর দরকার নাই, বেটা গুতারে লামাইয়া দিলাই। আমার মাথা ঘুরার রে বা, ই কি জাত গ্যাস রে বা। বুঝলাম না, ইনো ব্রেক মারলো কিতা? আমার বাড়ির রাস্তা তো আর একটু সামনে, বুঝলাম না, দুয়ারও খুলিলায়। ও বা মুরব্বি চাচা, সকাল গাড়ি তনে লামো, গাড়ি উড়ি বড়াই দিরায়। আমি লইছলাম মিয়া তুমারে বালার লাগি, নেকি পাইতাম করি, অখন নেকির উপরে ডেকি দিরায় তুমি। লামো, জলদি লামো। এর মাঝে বেল্ট হারাই দিছো গলাবায়, ফাঁস লাগি মরলে দায়ী কে অইবো রে বাবা। লামো, জলদি লামো, জলদি লামো। বুঝলাম না, ই ড্রাইভার এগুর কিতা বিবেক উবেক নাই নি, আমারে দেখি লামাইলায়। ও দেখি আমারে ধরো, ধরি ধরি অনো লামো রে বাবা, লামিয়া অনো বও, আর নাইলে ওবায় আটি আটি যাওগি। ইনো বইও না, দুই ফারা আটিয়া যাওগি, ফথ আগুয়াইবো। বুঝলাম না, আবার জ্ঞান দে। বাপ রে বাপ, ই কি জাত গন্ধ। ও বা চাচা, যাইয়ার গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুষ্টা হে করলো, অত জুরে টান দিছে, অতার লাগি তো আমার ফাদ আইছে। বাড়িখানো আইছলাম এক দরা জাগা, অখান তা নিল না। মুরব্বিও অউক আমার লাখান, তবু দেখবো নে, তারও ইলা কিলা কষ্ট অয়। এমন জাগাত লামাইয়া দিল, এখন আগায়ও ধরছে, এখন কিতা করতাম, উপায়টা আমার নাই রে। বুঝলাম না, ই বেটারে দেখি গাড়ি কেন ফালাইয়া থইয়া গেল গি, দেখি আইছইন বিষয়টা একটু। ইয়াল্লা, বেটাগু তার মুখা চাইয়া বড় দরদ লাগে রে বা। ও চাই রে বা চাচাইন, অত ভিআইপি গাড়ি তুমারে লইয়া আইলো, ইন লামাইয়া দিয়া গেল গি কেনে বা? এর মাঝে মাটিত ফালাইয়া থইয়া গেল গি। কিতা সমস্যা? মাতিও না রে বা, আমার কুনু সমস্যা না। আমি অনো বিয়া বাড়ি গেছলাম, এখন আমি কইলাম গাড়ি পাইয়ার না। হে আইয়া আমার কান্দাত ব্রেক মারছে, আমিও কইলাম তে আমার বাড়িখানো নিয়া দিলা। আমারে কইলো উঠো, উঠিয়া উঠ হে দিছে টান, আখতা করি আমার আইছে ফাদ। এখন কও রে বা, তুমারও তো ফুটকি বায় ফাদ আয় না নি? অবশ্যই, সবে তো ফাদে। গাড়িত উঠি আমার ঘুম আইছে, আর আখতা করি পেটো গুড়গুড়ি করের, অতার লাগি আস্তে করি ফাদ একটা মারছি, হে আমারে এখন আনিয়া অনো লামাইয়া দিয়া হে যার গিয়া। আচ্ছা, বুঝছি রে বা চাচা, আমারে একটা কথা কও চাইন, তুমি ফাদটা জুরে মারছো না আস্তে মারছো? না বা, তারে ডরাইয়া ফাদটা আমি আস্তে করি মারছি। আমি কইলাম জুরে মারি যদিন ফাদ, তে তার সিটটা ফাটি যাইবো। বুঝার আগেউ আমারে লামাইয়া দিলাইছে। আচ্ছা, বুঝছি রে বা চাচা, তুমি একজন বুঝদার মানুষ। ফাদটা তুমি আস্তে মারায় গন্ধ ছড়াইছে, আর জুরে মারলে? জুরে মারলে তো বেটার সিট ফাটি যাইবো, তার লাগি আমি আস্তে মারছি। ধুর মিয়া, আস্তে মারার কারণে তুমারে নামাইয়া দিছে, আর জুরে মারতে আছিল ফাদ। আমারে জ্ঞান দিস না রে বা, না তুই অন থাকি যাগি, যাগি বালা বুঝিস। ধুর মিয়া, তুমার মাথা খারাপ, তুমারে বালা বুদ্ধি কইতো নায়। আমারে আবার কিতা বালা কথা কইতে? আমি আনা জ্ঞানে বড় অইছি নি, আনা জ্ঞানে আমার বয়স অইছে নি? ফাদটা মারলাম আস্তে করি, তুই আইয়া আমারে আরো কইরে জুরে মারতাম ফাদ আমি। আমার আরো কম্বল উম্বল ফাটাইলিতাম। একটা বালা বুদ্ধি দেওয়াত নায়। আমার লাখান মুরব্বি অই যাও, তো তুমরা বুঝবায় যে মুরব্বির কদর কতখান। এগুর লগে অত সময় মাতিয়া টাইম নষ্ট করলাম। দূরে এখান গাড়ি আয় না নি। নে রে বা, ও ড্রাইভার ভাই, নে রে বা, ও বা, নে রে বা। অত বড় গাড়ি খালি লইয়া যার গি, আমারে নিলে কিতা তার টাটা পড়ি যিবো।